ดีพร้อมเนาะ ทุกคน สวัสดีพ่อแม่ครูบาอาจารย์ครับ ที่เคารพทุกท่าน ผู้เกิดก่อนหรือเป็นฝ่ายผู้ขอน้อมคนเด้อ คือว่าผู้ขาสู่คนหน้า ก็สิขอบอกไปตามมนตรา ว่าไปตามมนต์ครู ว่าใช้บุญ ทั้งอันนี้ปัญญาน้อย ปราเบา บอกคนในบ่ถูกต้อง ที่ปากทุกคน อย่าบอกสอนโน่นหา ที่เขาไม่ปล่อยตา ตัวไว้เกลียดขาดก่อนนะ เลยเพิ่นว่าสิ่งที่ยังอยู่ว่านะ ยอมขึ้นอยู่ ยอมร่วม ก็เป็นที่ พุทธคุณสัตว์ เอาทำไมมาเนี่ย แม่ แม่ นี้ นี้ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ นี้ สาธุ สาธุ สัพเพ อริยสัจจา สาธุ สาธุ สัพพะโพ สัพพะเท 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 มหาตาสุเป ตัง วิโรจน์ เป็นต้นมาเท ทำให้ได้เกิดขึ้นได้ตามที่ตนได้ทำให้เกิดไปความเป็นตัวแท้ ตัวรักษาตามที่สร้างขึ้นมา ตัวปฏิรักษาตามผูกเป็นที่แห่งตัวนี้เป็นเก่าตามนี่ ตัวรักษาอยู่ในหลักความสมมุติ อยากจะพัฒนาการของเสื่อม วันที่เป็นอาสาของยา คนนั้นนะพญานาคที่สตาร์สติเป็นตั้งอยู่ไกลอยู่ไกลอยู่ไกลเสด็จขอตัวดีเสด็จดีลงมาให้ความแก่ตำหนักให้มีแก่ความสมขอเท่าอายุเจ้าก่อนขอการเจริญสาธุ อิติปิโสภะคะวะ ยามดี พระองค์ชัยศรี อิติปิโสภะคะวะ ยามดี พระองค์ชัยศรี สวัสดีนะโม นะโมพุทธายะ อิติปิโสภะคะวะ ยามดี พระองค์ชัยศรี สวัสดีนะโม นะโมพุทธายะ สาธุ สีสี สียมังคลาธิ สวัสดีนะโย ขอให้หายอันตรายที่หายส่วงเก็บมันไปสู่นี้ เพราะเป็นปีนาบริษัทนี้ไปทุกทุกไปทุกแก่เทสาภูมิ ธรรมนันทันติ ขอให้เสนี สังฆาธิผู้ให้เตสะใหญ่ผู้เป็นอันตรายจากสิ่งทุกข์ให้ยิ่งเจ้าคน เตตะวันนครสาปกรณ์ให้หายหนี กัสสะในมื้อนี้ เสเส สุมังคลาสุภาสวัสดีอันวิเศษอดิเรกชัยศรี สวัสดีขอจงมีแก่ผู้ข้าทั้งหลายทั้งโลกาเทพานาคภูเทวบุตรเทพยุดา อินทร์พรหมยมมาราชาจาตุราทั้งสี่พร้อมทุกที่จักรวาล ตถาคตมีสถานเจ้าที่ขอจงมาชื่นชมยินดียังสังมังคลราศีอันวิเศษ มื้อนี้พระที่เข้าสู่ราศีเป็นวันดีวันดีที่อมุตตโส พุทธมโย พุทธมาราชา อุตตมเสยา อุตตมเศรษฐา วันละพา วันนำเลิศ วันประเสริฐ เป็นมงคล บุญแปงดีแต่งแล้ว พาขวัญแก้วยกย่อมา มีเครื่องเท้าพญาและเสนาอำมาตย์ ทั้งนักปราชญ์พร้อมมวลมา ทั้งลุงตาและพ่อแม่ ทั้งเฒ่าแก่และวงศาพี่น้องพร้อมกันมาสอนอ่อนทวนหน้าไหลหลังเทกันมา ทั้งหญิงชายและสาวบ่าวใจที่เอายินดีเพื่อจะมาไหว้สีเจ้านา เจ้าจะได้พลัดพรากจากของเคหา จากไปลาพระบิดามารดาออก สร้างผนวชในศาสนา เจ้าก็จึงคิดเห็นสังขาราอันเป็นทุกขังอนิจจังอนัตตา บ่มั่นบ่เที่ยง เที่ยงไปมา เป็นอนิจจา บ่เลิศบ่แล้ว บ่ขาดแคล้วว่าหนุ่มแลแก่ชรา ก็ยังฮู้บังเกิดโรคาพยาธิ บ่ได้ขาดจากมรณะ เจ้าก็จึงคิดถึงคุณบิดามารดาผู้ได้เลี้ยงมาอันแสนยากเลี้ยงลำบากทุกวันคืน แต่อยู่ในอุทรท้องแม่ลำบากแท้เดินนาน เที่ยวละจันหนักท้องกินก็เผ็ดแสบร้อน แม่ก็คอยเคี่ยนโหด เจ้าก็อยู่ในกำหนด 10 เดือน บ่ลาเว้นตรวจจดสามารถแล้ว เจ้าจึงคลาดแคล้วออกจากท้องแม่มารดา มุมท้องมาเลิศแล้ว ลูกแก้วแม่เป็นไส ฝูงตายายก็สมชื่น ย่อยกยืนเจ้าออกมา ลังค้นหาไว้ได้แล้ว จึงได้ตัดใส่แห่แปะใส่มือ ลังคนถือไว้ล้างน้ำ ลังคนได้ผืนผ้าควงมากุ้มห่อ แม่ก็อุ้มเจ้าห่อเข้าใส่อก แม่ก็ยกเจ้าเข้าใส่ในท้อง แม่ได้หยำข้าวหมู แม่ได้จกข้าวป้อน และวันแลสามคาบ แม่ก็อาบน้ำให้ และวันแลสามที แม่ก็ขัดสีลูบไล้ แม่ก็เอาใจใส่ทุกค่ำเช้าบ่ขาดคา พอมาถึงฤดูปีใหม่มาฮอดแล้ว ฟ้าแผดฮ้องเสียงดัง แม่ก็อุ้มเจ้าเข้าใส่ในอก แม่ก็ยกเจ้าขึ้นใส่ในอู แม่ก็อุ้มสาสูให้กินนม แม่ก็สมลูกแล้ว คันแม่เลี้ยงใหญ่แล้ว บ่ฮู้แล่นเล่นไปมา ตามภาษีภาษาเด็กน้อยอ่อน หน้าสนหลอนใหญ่เป็นคน เจ้าก็คิดถึงคำกังวลขังแค้นหนักน้อยแน่นในใจ คิดอาลัยอยู่บ่แล้ว คิดแก้วแก้วอยากไปบวชในศาสนา เจ้าก็จึงคิดถึงคุณบิดามารดาอันล้ำยิ่ง จึงได้อำลาอุตสาหะเข้าไปบวช สร้างผนวชเป็นสามเณร เจ้าได้เฮียนเอาสิกขาบทสวดศีลธรรมอันวิเศษได้แล้ว บัดนี้อายุเจ้าเข้าเขต 20 ปี ก็ละเมินตนดีคักแน่ ฝูงพ่อแม่จึงได้จัดหาบอกศรัทธาถึงญาติพี่น้องตามพวกพ้องและมิตรสหาย บางผู้มีศรัทธาหลายได้เสื้อสาดเป็นของอาบผู้นอน บางผู้มีศรัทธาได้ผ้าจีวรและผ้าผ้าพร้อมทั้งไตร ด้วยใจใสสุดขนาด บางพ้องได้บาตรและผ้าสบง ผงและน้ำเต้า ไม้เท้าและขันตาลปัตร มีดตัดเล็บและกองเข็ม ดินสอ เครื่องประดับบริขารบริโภค ทั้งตุ่มถ้วยและขันที เหล็กจานดีอันคมกล้า ทั้งเสื้อสาดาสนา ทั้งขีลาและเมี่ยงหมาก ปูหลากเครื่องบริขาร เป็นของเจตนาทานอันล้ำยิ่ง เพื่ออยากเป็นนางพระแก้วมิ่งเมตไตร เจ้าอย่าได้ชวนละไว้อยู่ในโลกนี้ ขอให้พ้นจากทุกข์โศกโศกา ให้ได้ไปเกิดดุสิตาล้ำเลิศ เมืองแก้วเกิดยอดนิรพาน เป็นที่สุขสำราญอันลือเดช ขอให้พ้นจากทุกข์กระเดช ให้เจ้าอยู่สวัสดี จัตตาโร ธัมมา บทธรรมทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ อาโรคา ถ้วนหน้า ปฏิภาณหก อธิปไตยภวะ ผลแก่จงเสด็จเข้ามารักษายังคันธาสุนันแห่งเจ้านา ทุกภาคทุกประการก็ตาเถิด สีสีสวงพระสุภาสวัสดี บัดนี้ข้อยจะเชิญเอาขวัญสมศรีเจ้านาคเข้ามาเต้า ว่ามาเออ ขวัญเอ๋ย ขวัญว่าเจ้าได้ไปอยู่น้ำเลิกน้ำปาก ก็ให้มาสามมื้อนี้วันนี้ ขวัญเจ้าหลอนมาไปเที่ยวต่างดาว ก็ให้มาสามมื้อนี้วันนี้ ขวัญเจ้าหากได้ไปอยู่นำทางที่สวน ก็ ให้มาสามมื้อนี้วันนี้ คนเจ้าไปชมเชิญดอมสาวอ่อนน้อย ก็ให้มาสามมื้อนี้วันนี้ ว่ามาเด้อก่อนเด้อ เจ้าอย่าสิให้ไปชมชะนีไก่แก้ว อันแก้วแก้วอยู่ในภูผา อย่าได้ไปชมขุนผู้รวยร่ำรวยเหลือเกิน อย่าได้ไปเป็นเพื่อนขุนผี วันนี้เจ้าอย่าได้ไปเดินที่นอกเขต อย่าได้ไปประเทศเที่ยวทางไกล อย่าได้ไปหลงสงสัยกองไม้และป่าไม้ อย่าได้ไปเล่นอยู่นำหมู่นิคม วันนี้เจ้าอย่าได้ไปชมมุนีค้างคาว งูนกเขาและเสือสิงห์ ควายกระทิงและแรดช้าง อย่าได้หลงเข้าเถื่อนถ้ำพวกงูคูหา ทั้งเงาป่าและสัตว์ไม้ ซื่อสร้อยใส่มารยา ดูตาการตางามสะผู ผักบุ้งและงูหัวทอง ทองเกียรติหอมเงา ขวัญเจ้าเข้ามามุงปัสในมื้อนี้ ให้มาอยู่ในใจทุกเมื่อ ให้มาอยู่ในเมื่อทุกยาม เจ้าอย่าสิได้มีความกังวลเดือดร้อน อย่าได้คิดขังข้อในหฤทัย ให้มาเรียนเอาพระวินัยปิฎกอัตถะไทย เมื่อทอดทุกแก่ยอดโสดา ให้เทศนาสอนสั่งเป็นเจ้านางวิจารณ์ ให้เจ้านาคได้เป็นทานสมภารบุญกว้างอยู่สืบสานในธรรม จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ให้เจ้านาคมีอายุยืนยาว วรรณะขาวผิวผ่อง สุขสมเหลือหลาย พละกำลังกายใจจงมีมาก ให้เจ้านาคมีอายุยืน 100 กว่าพรรษา ให้เจ้ามีเดชะเฮียงหาชนะปราบแพ้ฝูงหมู่โพยภัย อย่าได้มีอันตรายสิ่งใดมาบังเบียด อย่าได้มีผู้เครียดให้อย่าหิงสา ให้มีใจกรุณายิ่งกว่าเก่า ตราบเท่าให้ถึงเจ้าทานทานยศปรากฏเรื่องลือซาในศาสนาของพระพุทธเจ้า ให้นาคเก้าเป็นดังแสงสุริยะอาทิตย์ประสิทธิเตโช โภคาธิราชเป็นดังอินทาธิราชท้าวผู้ปริน ทั่วแดนดินโอโยยอมน้อมทุกตัวเท้าสาธุการมาไหว้ทานชมชื่นย้อนลุกยืนให้ของดี กับทั้งองคาตุริตั้งต่อคิดฮอดต่อสมภาร ถวายอาการทุกเมื่อมื้อเมื่อแก้วเงินคำแท้บูชาทุกค่ำเช้าตราบเท่าถึงชีวัง ให้มีหวังอยู่สืบสานคุณาทรัพย์ประการ เฮียนกรรมฐานได้ที่ถ้วนให้ครบถ้วนทุกสิ่งอัน 84,000 พระธรรมขันธ์ให้เจ้าได้ฮู้ อย่าได้หัวคิดกู้ให้เจ้าคงทรงปัญญา ให้เจ้ามีสามัคคีเพียงความพร้อมใจอ่อนน้อมในธรรม เจ้าอย่าสิได้คิดนำตั้งแต่ทางโลก อย่าได้โศกเศร้าโศกา ให้เจ้ามีความสุข อย่าได้เดือดร้อนทุกค่ำเช้าบ่ขาดบ่คา จึงขอถวายบาทพระคาถา ว่า ไสยตุภวัง ไสยมังคลา ไสยมหามงคลความสุขสมบูรณ์จงมีแก่เจ้านาคทุกภาคทุกประการบ่ขาดเถิด มาบัดนี้ข้อยจะอวยพรให้ท่านเจ้านาคกับทั้งพ่อแม่เจ้าตลอดไปฮอดญาติพี่น้องลุงป้าผู้สู่คน ขอให้ถึงหมู่เจ้ามีตั้งแต่อายุวรรณะสุขะพละ อายุนั้นให้เจ้ายืนยาวมั่นพันปีเท่าดวง สัพพะทุกข์สัพพะโศกสัพพะโรคสัพพะภัยอันน้อยใหญ่ทั้งปวง มีปวดหัวปวดท้องเป็นกะลองจ้องแจ้งแหงน้อยค่อยหาย อุบัติให้ไกลห่างเจ้าแสนล้าน ทีฆายุโก โหตุ สัพพทา จงมาเป็นกำแพงแข็งคือแผ่นแปดระวัง เป็นสการวันนั้นนั้นให้ผิวพรรณเจ้าผุดผ่อง อย่าได้หมองมนเศร้าให้ขาวเที่ยงแจ่มใส อันว่าไฝหรือฝ้าอยู่นำหน้านำตา คาโกแก่คิ้วให้ผมเรียวแก่สวย คือกล้วยทอดน้ำ สุขังนั้นให้เจ้าสุขเลิศล้ำ อย่าด้อยต่ำตกทุกข์ ให้เจ้าสุขในกาย ให้สบายในใจ ให้ท้องใสในเนื้อ ให้เจ้าสุขเพื่อล้น ให้รวยล้น อย่าสิได้มีไผมาขอ สุขก็ให้มีมาก ทรัพย์ก็ให้มีเกิน เงินก็ให้มีพอ คำก็ให้พอแม่นมาหมดแก่เจ้าผู้เดียว พลังนั้นขอให้เป็นบุญบ่เกี่ยว ขอเกี่ยวพันธนัง ให้กำลังเจ้าแข็งแรง คือนางพายสารสร้าง คือจั่งนางลงหล้าวิสาขาน้อยหนอ ให้ขอพรสี่ข้อนำธรรมผู้สู่คน เจ้าอย่าสิได้ทุกข์ยากร้อน ยามนอนหลับอยู่เดินเด้อพ่อเด้อ เด้อแม่เด้อ ให้เจ้าเพิ่นได้ทำทำแรง อย่ามีเศร้า อย่ามีเหงาหรือไข้ บัดให้ไผมาญาติหรือว่า ราศจากเว้นเวียนร้ายห่างเกิน ให้เจ้าเพิ่นสูงล้ำในธรรมพระเจ้ากล่าว ให้อายุยืนยาว เป็นฮ่มโพธิ์ฮ่มไทรใหญ่กว้างขวางหมู่หมู่เฮา ขอให้ลูกเต้าอยู่เพิ่งอาศัยสุข หายแต่โรคทุกข์บ่เห็นเป็นหาย ยามตายไปแล้ว ขอให้มีสัตว์แล้ว บ่ต้องได้ขับขี่ ขอได้รับที่ดี ดีขึ้นสู่สวรรค์ เสวยสุขอยู่ชั้นสวรรค์โลกอันสุขี เมื่อยุติลงมาสู่คนบนพื้น คืนหรือเว็นหรือเช้า อย่ามัวเหงาเฒ่าชั่ว ให้ได้เป็นเจ้าสัว มีเงินทองมาล้นคนยองเจ้าว่าดี สาธุ พุทธัง น้ำนี้บ่แม่นน้ำธรรมดา แม่นน้ำบ่พอเย็นดี ออกมาแต่ปากราชสีห์ ตัวมันแววมาแต่ปากสาแก้วกุสโล ยะถาภูตัง ก็ยังเป็นดีดังเก่า ดีสีผม ธรรมัง อิติอุทะกัง น้ำบ่พอเย็นมา ออกจากปากนาคาตัวแม่ ออกจากปากแม่แม่แก้ว ผู้อยู่จอมเขา เป็นเล่าหลวงเล่าโตแบบเอง อิติสีสะหง สังฆัง อิติอุทะกัง น้ำบ่พอซึมซายออกมาไหลแล จงไปเยี่ยมพ่อแม่และลุงตา จงไปเยี่ยมทาสีทาสาและปตา จงไปเยี่ยมสัตว์มาและนกไม้ จะได้บกเป็นหาง จะได้ขาดเป็นวัง สัพพะกะลัง ยะถียะถี ยังเป็นดีดังเก่า อิติสีสะหง ผมสาซื่อน้ำไหลลื่นล้นเหนือแผ่นธรณี ยังมีอนุภาพสาคร น้ำไหลตกเกี่ยวเมืองหัว เป็นวิถีคงคาไหลมาสีสวงไหลปะทะลงก่อน น้ำมาก่อนชื่อว่าพระพุทธคุณ เป็นผู้แก้วคงคำ น้ำทิพย์บัวทองบัวปะตองตะกี้นี้ ปัญจพุทธาน้ำอันนี้ก็ที่หาแม่น้ำอันใหญ่เหลือหลาย ชื่อว่าอนุมาคงคายุนา เกี่ยวดีที่หินสะพัว บนแก้วคำเนรดาแก้วสุขุนซึ่งใสงาม อันไหลลำมาเป็นผู้แก่แต่บางคนสอนลงไปที่อยู่หมู่มาสามบ่อย ที่จะหมดใส่ทิ้งคนที่นั่นหมดได้เงินคำและเสื้อผ้ามามากเหลือหลาย ทั้งว่าไปเกิดมาพอกันแม่จงคอยแก้ไปหอดที่ตัวของคนใด ให้ได้ดังคำนั้นเอง สัพพะโรคาระงับ สัพพะพยาระงับ สัพพะอันตรายระงับ อยู่วินาศวินาศ สาธุ เอาฝ้ายออกมานำเด้อลุงจันทร์ ฝ้ายผูกแขนออกมานำ